কত টেকা কইরা? জি। কাটিস না ওকে। না রে বাবা। ও না, না। অর্ধা অর্ধি বেচুন নিবে। অর্ধা অর্ধি না, 35 অর্ধা। 35 হইলে অর্ধা অর্ধি দেন না। না, বা গরু তো ছোট। অত বেশ নইলে আমরা তো কিনিয়া জিনিস ভাই, কিনিয়া আনছি, গরু বেচতে হইব। অত বেশ কম দাম হইলে বেচা লাগবে না। কত হইলে বেচিলিবা, এক কথা। 62,000 দিবেন যেন। 62 না। তো ভাই, তো টাকা আছে তো। দাম কেমন হইলে ভালো হইলো না, যেটা দেখছইন? 36, 35 হলো, এর বেশি নাই। আমরা এটা কিনে আনছি, আমরা সব 45 করে কিনা। কাস্টমারের মন তো 35,000 না 20,000 কইতে পারবো, ঠিক আছে। এইরকম আর কি। যা যত মনে চায় কর, যা যত মনে চায় না কর না। আমরা চাই না আমরা। আমরা 4 লাখ টাকা। 4 লাখ, তারা 3 লাখ। তারা কত কইরা? তারা 3 লাখ 25। কোনটা? ওটা, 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 ওটা। কয়টা? কয়টা? পাঁচটা ভাই। আমরা পাঁচটা দাম করেছি, তারা 4 লাখ, আর তারা 3 লাখ 25। দেখতানি গরু সাজিয়া দেখতানি, ও বাউকা। কোনটা ছাড়তা? কি গরু ভাই? অরিঞ্জর বাচ্চা লাগান গরু, অরিঞ্জ। আপনার এত খালা ইগু কত? 55। বাজারে এই যে দাম না নি, এখনো তারা ছাড়ার লাখান কোনো দাম চাইরা না। আমরা যে বাজেট অনুযায়ী আছি, এই বাজেটে এখনো আবো তারা যে গরু যে ছাড়বার নানি, ইলা কোনো আশ্বাস দিছইন না আপনার এখন পর্যন্ত। দর ছাড়ের না তারা। আর আমরার তো পরিস্থিতি খারাপ করোনায়, এর লাগি আপনার আমরা পয়সা পাইয়া না, খাই কারবার না, কিতা করতাম, ও আটিয়ার খালি আপনার। আমরা চয়েস করলে দাম ছাড়ের না। মোটামুটি তো মোটামুটি আছে। মোটামুটি খারাপ না, ভালো। ভালো। জি। এখন তো ঈদর তো বাক্কা কদিন বাকি আছে। বাকি আছে। উড়াউড়ি করার দরকার নাই, আস্তে ধীরে লওয়া যাইব। আইতা ইনো আমরা গরু বাছুর বেচতাম, আমরা সব খরটর গরু, 70, 50, 60, 80 গরু আমরা রাখছি, সুন্দর সুন্দর গরু। তারা কুরবানি দিতা আর আমরা বেচতাম, বুঝছইন নি? অখনকু কুনু কাস্টমার এখন পর্যন্ত আইছইন না, আইজ সকাল থাকি। কাইল বেচছি দুইটা, বুঝছইন নি? কাইল একটা বেচছি 75, একটা বেচছি 60। আমার গেছে 70-র গরু, 80-র গরু, 90-র গরু, 50-র গরু, 60-র গরু, সব জাত গরু আমার গেছে আছে। আমার দেশর গরু, আমার বিদেশি কুনু গরু নাই আমার গেছে। কোন জায়গার গরু? ইটা আমরা ধরমপাশা, সুনামগঞ্জ, পাথারিয়া, এই গোবিন্দগঞ্জ, জাউয়া, এই দিক থাকি গরু দুইটা চাইরটা করি দলা করছি। প্রচুর গরু আছে, বেচাকিনি নাই, খুব কম। বেচাকিনির সম্ভাবনা আজকে আছে লাগার। ইটার লাগি বেচাকেনাটা কম মনে হয়। মানুষ লকডাউনর দানে কেউ বারইছে না, বারর না, লকডাউন ছাড়ছে, বুঝা যাইব আজকে কিতা অয় না অয়। আজকে কিতা? জি। আপনার এখানে সব থেকে বড় সাইজর গরু কোনটা আছে? বড় সাইজর হোক, একবারে মাথারটা, দক্ষিণের মাথারটা। একবারে মাথার। মানে কত কেজি ওজন হইবে? এটার দাম কত? প্রায় 11 মন ওজন হইব। আপনারা যে শিলাম থাকি আনছইন, এগুলা কিতা কোনো খামারও পালন করা হইছে না? না, এটাও গৃহস্থে পালছে। পালছে। দুইটা একটা করে আমরা ওলা কিনে আনছি। আপনারা সব বড় বড় জি, সাইজের গরু? সব বড় সাইজের। শিলাম থাকি আনইন? জি। গতবার থাকি এইবারকুর বাজারো গরুর দাম বেশি, প্রায় 10-15 হাজার এক গরুত বলন। গরুর দাম বেশি, মানুষর খরচ গেছে বেশি হিসাবে। আর গরু তো যাতায়াত কোনো জায়গা থাকি করের না, সবও বাংলাদেশর গরু, ভারতর কোনো গরু নাই। সিলেটর বাইরর গরু আইছে, মাগুরা, রাজশাহী ওতার গরু আইছে।